tangbedekni guideline no maniya karwi khlaijagwi tongmani samungno chajakya wngma bai khajakya jorani bagwi samung mwthagwi tonilaikha amchaini lukurok. Koilasohor Goldarpur Gram Panchayat amchaio laithanai bisisa romwi Koilasohor bwkhaste Goldarpur Gram Panchayat ni 1 nong ward amchaio Lokhichhora ban swnamungni samung chengsawi rwjakmani. Tangbedekni guideline rwksawi kwcham ban jeswk kuchuk tongmani aboni slai teibo kuchugo ban swnamjaknai hwnwi guideline o swijak tongmani. Phiyaba guideline rwksawi khlaijakliya samung. Abono nugwi kisa phano chajakliya amchaini lukurok. Guideline o teibo swijak tongo. Banni babaini bwkhago jeswk ha khibijak nai kok tongo, aswk ha khibijakliya. Haini bagwi watwi nokbar phaimani jarwi watwini twi bano kwchai tongrwgwi hakor khurmasa khe kuthuk kuthuk hakor khurjagwi thangkha. Ayang twi thangpai khlaijaknai malkhung jephuru phano philjagwi bo thangmano. Phiyaba kwcham ban twi khe malkhungrok salbrumno thanglaisu tongo, phiyaba tabukni je ban kwtal swnamjakha abo belai kheno hamya khe swnamjakha. Kwcham bano it soling lama tongmani. Tabuk kwtal khlai ban swnamwi samung chengsawi rwjakna swkangno o banni sakao it solingrok tongmani bebakno tisai khibijakha. Phiyaba tabuk tai it soling riwi swnamjakya wngwi tongo lama. Thangpai khlainairok belai kheno jwngjalo kwlailaijak. Abo hai samung khlaimanino nugwi chajakya wngwi amchaini lukurok kurum kuthumwi khajakya jorani bagwi khlaijagwi tongmani samungno mwthagwi tonilaikha. Samung tangnairokbo mana khlaijagwi aroni taisa kiphilwi thanglaimani koktwma. Tabuk naithai wngkha tangbedek tamo yapri romno. Goldarপুর পঞ্চায়েতের বাঁধটা, আমরা বর্তমানে আছি 1 নম্বর ওয়ার্ডে। এই বাঁধটা পাইছে গিয়ে যে সাইফেন ব্রিজ আছে, এর যাওয়ার একটু আগ পর্যন্ত গোলদারপুর পঞ্চায়েত পড়ছে। তো গত বছর ধরে এই বাঁধের কাজ শুরু হয়েছে। তা কাজ যখন শুরু হয়েছে, তখন আমরা জানতাম যে বাঁধটা তারা কইছে হইব 6 মিটার পাশ। এতে গিয়া তারা কিতা করছে, বাঁধের পাশে যত আম গাছ, সেগুন গাছ, কাঁঠাল গাছ, সুপারি গাছ আসলো, সবগুলা তারা কাটিয়া ফালাইছে। কেউ কোনো প্রতিবাদ করছে না, কারণ হইছে কি, সবাই চায় যে রাস্তা বড় হইতো। তো তারা কাজ শুরু করছে, করার থাকিয়া প্রথমে কিছুটা পাশ বড় করছিল। এবার আমরা আবার দেখলাম এখন বাঁধের পাশটা একদম ছোটো করে লিছে, যেটা একটা গাড়ি গেলে আরেকটা গাড়ি পাস হইতে পারতো না। আমরা সবাই জানি বা কৈলাসহরবাসী না, ত্রিপুরা রাজ্যবাসী সবাই জানে যে 2018 সালে যে ফ্লাডটা হয়েছিল, এই ফ্লাডের সময় কৈলাসহরের একটাই রাস্তা আসলো, এই বাঁধটাই আসলো। এদিকে তৎকালীন মুখ্যমন্ত্রী কৈলাসহরে এই রাস্তা দিকেই গেছিলা। তো এই আবারও যদি বর্তমান সময়ে বর্ষার টাইমে যদি কোনো ধরনের ফ্লাড হয়, তো বর্তমানে আজকের দিনে যে বাঁধের যে কন্ডিশন আছে, তারা বাঁধের কাজটা কিরম করের, স্লুপিং নাই, বাঁধের মাঝখানটা কিতা করছে, তারা ডাউন করে রাখের, সাইডটা উঁচা করিয়া। এতে কিতা অর, বাঁধের মধ্যে এই বৃষ্টির জলটা জমে, জমিয়া যখন জলটা যেদিকে যায়, এদিকে পুরো একটা কালভার্টের মতো হইয়া যায়, বড় একটা ড্রেন হইয়া যায় গিয়া। এরম করে করে এই অল্প যে বৃষ্টি দিছিল 2-3 দিন, এই বৃষ্টিতে কিতা হইছে, চতুর্দিকে ভাঙ্গার কারণে এখন গাড়ি একটা বাইরিতে পারে না বা গাড়ি একটা ঢুকতে পারে না। তো আমরার দাবি হইছে কিতা, যে কাজটা করা হর, পাশটা আর একটু বাড়তে হইব, আর এই স্লুপিংটা বাড়াইতে হইব, বাঁধের মিডিলটা উঁচা হইতে হইব। এটা হইছে কি আমরার দাবি। তো আমরা এই দাবি লই কথা কইতে চাইছি অফিসের সাথে। তো অফিস কোনো সময় এটার রেসপন্স দেন না, যার কারণে আজকে আমরা পুরা এলাকাবাসী মিলিয়া এই কাজটা বন্ধ করাইছি। করিয়া আমরা কইছি, যারা কাজ করে কন্ট্রাক্টদার, তারারে কইছি আমরা, তাদের সাথে আমরা কোনো সমস্যা নাই, আমরা অফিসের সঙ্গে কথা বলি। অফিসের SDO, executive engineer, তারা আউক, তারা আমরারে বুঝাইয়া দেউক যে কাজটা কিভাবে হইব আর এই মিডিলটা ডাউন থাকলে জলটা কিভাবে যাইব। আর আরেকটা কথা হইছে কি, আমরা যে এই যে বাঁধের উপরে আগে সোলিং আসলো, এই সোলিংটা কিন্তু ফ্লাড কন্ট্রোলের নাই, সোলিংটা দেওয়া হয়েছিল গুলদারপুর পঞ্চায়েত থাকিয়া। তো এই যে সোলিংয়ের যে ইটগুলো আসলো, এই ইটগুলা প্রথম যখন তারা তুলিয়া নেয়, তখন তারা কইছিল এটা একটা জায়গাতে রাখা হইব, পরবর্তী সময় এটা কাজে লাগানো হইব। তো আমরা এখন দেখলাম এই ইটগুলাই নাই। তো এই পঞ্চায়েতের যে সম্পত্তি যেটা, এই পঞ্চায়েতের সম্পত্তিটা গেল কই? আমরা ওইটা অফিসের কাছে জানতে চাই। বিগত এক বছর ধরে এই বাঁধের কাজ হইতেছে, আপনি বললেন। তো এই যে বাঁধের কাজ কি এখন সম্পূর্ণ হয়ে গেছে বা? না, এখনো সম্পূর্ণ হইছে না। তারা এই যে বর্তমানভাবে কিন্তু তারা শেষ দেওয়ার চেষ্টা করের। তো আমরা দেখছি যে এইভাবে যদি তারা শেষ করে যায়, এই যে বর্ষার দিনে এই বাঁধের দিকে একটা গাড়ি তো দূরের কথা, একটা বাইক লিয়ে চলাফেরা করা যাইতো না, বাঁধটা যেভাবে ভাঙ্গি ভাঙ্গি যায়। এই বাঁধের কাজ যখন শুরু করছে, এর আগে যখন বাঁধটা ছিল, বাঁধের উপর কি পিচ রাস্তা আসলো না ইট সোলিং? ইট সোলিং রাস্তা আসলে। তখন এখন বর্তমান, মানে, ঠিকাদার কিংবা বর্তমানে এক্সিকিউটিভ ইঞ্জিনিয়ার কি, মানে, বলছে যে ওই বাঁধের উপর কি, মানে, ইট সোলিং হবে আবার? ইট সোলিং তো কবে হইব, তারা কোনো নিশ্চয়তা দিতে পারছে না। Khulumkha, hasteni joto lukurokno Radha Krishna Jewellery ni bwkhaktwi jotono hamjakma tei chibai yapharo. O busu senao Baba Goria jotoni nok nukhungo hamari kupulung khe tonina wngthung. Jotono tongthok Goria ter. Radhakrishna জুয়েলারি নিয়ে এলো অক্ষয় তৃতীয়া বিশেষ অফার। 10 থেকে 25শে এপ্রিল 2026 পর্যন্ত 700 টাকা ছাড় প্রতি গ্রাম সোনার গয়নার কেনাকাটায়, 20% ছাড় হীরের গয়নার মজুরিতে এবং হীরের মূল্যে, রূপোর গয়নার মজুরিতে এবং গৃহরত্নের মূল্যেও 20% ছাড়। পুরনো সোনা ও হীরের গয়নায় পাচ্ছেন 100% এক্সচেঞ্জ ভ্যালু, আর প্রতিটি কেনাকাটায় থাকছে নিশ্চিত উপহার। আমাদের প্রতিটি শাখায় রয়েছে ফ্রি জেমস্টোন এবং গোল্ড টেস্টিং সুবিধা, সাথে free jewellery insurance. আমরা প্রতিদিনই খোলা, তাই আজই চলে আসুন আপনার নিকটবর্তী রাধাকৃষ্ণ জুয়েলারি শোরুমে। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া, উদয়পুর এবং পোলো সেন্ট্রাল মল। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। Rignai, naithok naithok rignai. Rignai hamjaknairokni bagwi naithok tei quality kaham rignai. Tabuk hatio belai rang kwlai baino manthogwi tongo. Manthogo yak bai takjak rignai chamwthwi risa kanborok. Manthogo kwtal jorani machine bai takjak naithok naithok bumulni palini rignai. Tiprasa hukumu mukumu mari, rangtang, surang, chondrohar, wakhum, toya, kharu joto manthogo. Haikhe lerida tongsidi, tabukno kwrwngdi. Kan rwbai tei kan borok phalnok bai. Oro wholesale tei khusra rignai risabo phaljago manthogo. Jerok rignai baniya khlainai borok o phalnoknino rignai risa wholesale o twlangwi baniyabo khlai mannai. Haikhe lerida tongsidi, kwrwngdi. Nikuma, Agartala, North Banmalipur, near Young's Corner Club, West Tripura. Mobile number 9862821223, tei kisa kokduk number 8787831552 oblique 8258919171 oblique 8119938548.